from 서영. 여러분, 하이. 오늘은 등을 하는 날입니다. 언풀 다운부터 해요. 오늘도 마침 등을 할 생각인데 등을 가서 뭐 하지 하고 생각하고 있었거든요. 그래서 GPT한테 물어본 것 같아요. 그래서 GPT가 정해준 루틴으로 등을 하려고 합니다. 제가 얼마 전에 저의 운동 영상을 보고 너무나도 깜짝 놀랐습니다. 인바디를 쟀을 때도 팔이랑 다리 부분은 표준이라 나왔거든요. 근데 몸통은 그 과대라고 나왔나? 표준 이상이라 나왔어요. 약간 살이 찌면 몸통에 많이 찌는 스타일이어서 지금 가슴도 너무 커져서 너무 부담스러워요. 약간 감당이 안 돼요. 약간 숨막 약간 뭐 가득 차 있는 느낌? 뭔지 알아요? 네, 무튼 요즘 등을 할 건데 지금 하는 등 동작은 제가 너무나도 좋아하는 하이로우 동작이에요. 등 중간 하부를 먹일 수 있는 동작인데 개인적으로 저 그립보다는 그 맥그립 있죠. 그걸로 상체를 숙이고 하면 조금 더 아주 잘 들어옵니다. 근데 저희 센터에는 맥그립을 잘 찾아볼 수가 없어서 약간 전쟁이에요. 요즘에 약간 조금만 헬스장을 늦게 가잖아요. 사람이 너무 많아요. 요즘에 다시 사람들이 헬스장을 많이 오시나 봐요. 다음은 랩풀 다운을 합니다. 사실은 저는 좁은 그립으로는 랩풀 다운을 하지 않는데요. 저게 그냥 끼워져 있길래 저걸로 해봤어요. 사실 저렇게 좁은 그립은 전 느낌이 잘 안 들어오더라고요. 그래서 잘 하진 않습니다. 이 영상을 보니까 머리가 많이 길었네요. 머리를 한번 컷하러 가야 되겠어요. 사실 오늘은 저의 생일이에요. 그래서 오늘은 기분이 좋습니다. 그냥 좋게 보내려고요. 여러분도 오늘 좋은 하루의 마무리가 되셨으면 좋겠어요. 그럼 우리 또 봐요. from 서영.